เออ หลานเอ๋ย เรื่องนี้ผู้เฒ่าได้ยินมาแต่ปู่แต่ย่า สมัยบ้านหนองคูยังบ่มีไฟฟ้า กลางคืนมืดคือปากหมา ป่าช้าก็อยู่ท้ายดงนั่นละ ผู้เฒ่าเพิ่นสอนไว้ อย่าได้เดินป่าช้ายามค่ำ โดยเฉพาะคืนเดือนดับ เสียงแคนสิพาเอาชีวิตไป มีอยู่มื้อหนึ่ง บักหนุ่มซื่อคำผาน มันเมากลับจากงานบุญ เหล้าขาวเข้าหัว เดินเซไปเซมา มันบ่ฟังคำผู้เฒ่า ลัดเข้าป่าช้า ว่าอยากฮอดเฮือนเร็ว คืนนั้นเงียบคักแท้ กบเขียดก็บ่ฮ้อง ลมก็บ่พัด อยู่ดีๆ ก็มีเสียง แมว แคนดังแว่วโหยหวน คำผานมันหยุดยืน ขนลุกเกลียว เพราะมันจำได้ ตั้งแต่มื้อนั้น บ่มีไผเป่าแคนแถวนี้อีกเลย ใต้ต้นงิ้วใหญ่ มันเห็นเงาคนยืนเป่าแคน ผมยาวปกหน้า เสื้อผ้าขาดเป็นริ้ว ยืนลอยๆ เท้าบ่ติดดิน เสียงแคนดังนำ เสียงสะอื้นดังนำ แล้วมันก็หันหน้ามา หน้าซีดคือศพ ตาดำโบ๋ ปากขยับช้าๆ คำผาน มึงลืมกูแล้วบ่ ตอนนั้นละ มันคือถืกฟ้าผ่าใส่หัว มันนึกออกทันที สมัยหนุ่ม มันเคยแย่งแคนบักจ้อย ผลักมันตกคันดิน มันฮ้องให้ช่วย แต่บ่มีไผช่วย บักจ้อยตายอยู่ป่าช้านี่ละ มื้อเช้า ชาวบ้านไปพ้อคำผาน นอนตายใต้ต้นงิ้ว ตาเหลือก ปากอ้าค้าง มือกำแน่น คือสิเกาะแคนอยู่แท้ๆ ตั้งแต่มื้อนั้นมา คืนเดือนดับ ไผผ่านป่าช้า สิได้ยินเสียงแคนดังแผ่วๆ คือคนคร่ำครวญ ผู้เฒ่าเพิ่นก็เลยสอนหลานว่า ผีบ่ได้ดุท่อกรรม คนเฮ็ดไว้จั่งใด มันก็ต้องได้คืนจั่งซั้น